파손된 스토퍼 교체로 왔습니다. 이렇게 주차 스토퍼가 하나가 파손되어 있습니다. 한 개만도 수리가 가능합니다. 자, 파손된 스토퍼 철거하고 폐기물은 이렇게 수거했습니다. 새로 설치할 스토퍼 다시 구멍 뚫어서 설치하도록 하겠습니다. 스토퍼 좋아. 영하 오늘 6.5도 스토퍼 한 개 교체 설치 완료 후 모습입니다. 이렇게 두 개 세트로 딱 들어가게끔 해서 하나 수리하였습니다.